বৈষ্ণব গিরিগিথানি, ভাই, সংস্কৃত শ্লোক আহান করি কি? আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতার। নমস্ত্রিকালসত্তায় জগন্নাথসুতায় সবিত্তায় সপুত্রায় সকলত্রায় তে নমঃ। অবতীর্ণৌ সকারুণ্যৌ পরিচ্ছিন্নৌ যদীশ্বরৌ শ্রীকৃষ্ণচৈতন্য নিত্যানন্দৌ দ্বৌ ভ্রাতরৌ ব্রজে। ভারত বাংলা পৃথিবী জুড়া বৈষ্ণব হাব্বির চরণে কোটি কোটি ভক্তি কাত করিয়ার, আমার সুদূর বিদেশে যেতা আছি এবং সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর বৈষ্ণব মানাই যেতা বর্তমানে উপস্থিত আছি, ভবিষ্যতে ইউটিউবর মাধ্যমে, ফেসবুকর মাধ্যমে যেতাই আমার প্রোগ্রাম এহান চেইতাই হাবিরে আমি বাগাডহর বুলতারা প্রতাপগড়র গাঙ উহানাত্ত অজা অধীর সিংহ অজার ঘরে আমি, গিরকরে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বারো বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার তরফেত্ত আমি ভক্তি কাত করানিকা বুলি আহেছি এবং সাধুসঙ্গ আহানও আমি করানিকা বুলি আহেছি। আমি ক্ষুদ্র সময়ত আহানির কারণে উসাদে উপযুক্ত পরিবেশ উহান আমি নাইলেও ভবিষ্যতে সাহিত্য সভার অধিবেশন এবং চৈতন্য ভাগবত সংঘর অধিবেশনে আমি অজা গিরকরে আমি উপযুক্ত সম্মানে ভূষিত করতাঙাই, উহানর প্রার্থনা আহানও করানি। এবং অজার স্মৃতি আহান আমি প্রতাপগড় মাটির এবাকা পূর্ণিমার জুনাকহানর সাদানে সাতইয়া আছে অজা গিরক। তারে আমি শ্রদ্ধা আহান কাত করানিকা আহেছি এবং এবাকা আমি আমার সামাজিক লেইচন্দনর মাধ্যমে অজা গিরকরে আমি বরণ করতাঙাই। রবি সিংহ ইসালপা অজার পড়ুয়াগো। রবি সিংহ গিরকে লেইচন্দনর মাধ্যমে অজা গিরকরে। রাধে রাধে। থাক, থাক, নাটক, লাইভ। এবাকা আমার লেইচন্দন পর্বহান চলেছে। দে মিউট লই। হরি বল, হরি বল। দে, এবাকা আমি ফুলর মালালো, হরঞ্জতি হলাই না, খুতি আনতে। তারাং খুতি আন যাতে। এবাকা পয়লা ফুলর মালাহান যাইতাঙাই। এবাকা আমি ফুলর মালা আকডাললো অজা গিরকরে বরণ করের সাহিত্য সভার general secretary doctor Harendra সিংহ গিরকে। এবং ফিতুপা আহানলো আমি অজা গিরকরে বরণ করিয়ার। রাধে রাধে। এবা ফেনান দিল, এবা ফেনান দি কিতা। অজা গিরক আমার সমাজর সমগ্র মণিপুরী সমাজে বাংলাদেশ ভারতের ভিতরে এবাকা বাংলাদেশে চন্দ্রকুমার ওঝা এবং ভারতের মাঝে আমার আসামে অধীর ওঝা, ত্রিপুরাতে বিদ্যাভূষণ ওঝা। এ আমার মণি তিনগো, গঙ্গা যমুনা সরস্বতীর সাদে প্রভুর নাম এহান বিলিতারা। আমি তানুর দর্শন করানিহান আমি প্রভুরে দর্শন করানির মনে করিয়ার, রাধারানীরে দর্শন করানির মনে করিয়ার। কারণ তানু যেপেই থাইতারা, উপিতেই আমার রাধা প্রেম এহান প্রস্ফুটিত হইয়া উঠের। তানুরে আমি কিতা ভাষালো আমি শ্রদ্ধা জানিতাঙাই, ভাষাও তো আমি নাও জানি, আমি কোনাক। তো আজি অজা গিরকরে আমি শ্রদ্ধা জানানিকা আমি আমার ডক্টর হরেন্দ্র সিংহ, আমার প্রতাপগড়র তার মণিয়াগো, মিজোরামে এবাকা কলেজর প্রিন্সিপালগো, এবং তার হাবিত্ত ডাঙর গুণহান ইলতাই আমার সমাজর সংস্কৃতিহান তা না পাহুরেছে। অজা গিরকও এবং বিশ্বর মানু হারপেয়া থকা যে আমার সংস্কৃতিহানর গজে ডাঙর লেরিক আহান, গবেষণা লেরিক আহান লেখিয়া হত আছে। এবাকা ব্রজ আমার বৈষ্ণব কবিতা গমাহি করের রাধা কৃষ্ণ আহান পাকরিয়া হুনুইতই আছে অজার মুঙহানাত। তো মোর বন্ধুগ, আমি তরতে প্রতাপগড়র মানু নাই। আমার তার বাপ, বুড়া বাপকও নাংকরা লেরিকুলাগ ধন পণ্ডিত। ধন পণ্ডিতর নাতিয়কগ, পণ্ডিতর ঘরর শৌগ। তো আজি আমি গিরকরে, ডক্টর হরেন্দ্র সিংহ গিরকরে, কথাহান দুহান টটরিয়া অজা গিরকরে শ্রদ্ধাহান করানিকা বুলিয়া মি হেইচা করুরি। ধন্যবাদ, ডক্টর মানস গিরক। অজাসি যেবাকা মণ্ডলীর ভিতরে হমিতারা নাই। আমার শ্রীবাস স্বরূপ বা রাধা স্বরূপ অবতার আমার গৌরাঙ্গর লীলাহান দিয়ার। কৃষ্ণ লীলা, গোষ্ঠ লীলাহান দিয়ারগো নাই। হানতে অজার পৈলাকার যে লীলাহানাতে হমারিয়ার উপেই শ্রীবাস স্বরূপর নাই ইশালপাগো। হানতে যেবাকা কৃষ্ণ লীলাত যেবাকা ফৌরগা উপেই ইশালপাগরে রাধা স্বরূপ বুলিয়া আমার মৌর অজাইও মাতেছেতা লেরিকহান। উসাদে অরতা অজা? না, আলাদা আলাদা। তা ব্রজর ভাবহানে, আমার নবদ্বীপর ভাবহানে আখ্যান করিয়ারতা অজা না কিসাদে? আই ভাবহান আখ্যান হানতে। আজি দ্বাপরর মাঝে কৃষ্ণর মথুরার মাঝে লীলা করল না রাধা গোবিন্দ। আজি এই কলি যে উদ্ধার করানিকা সত্য ত্রেতা দ্বাপর কলি, তিন যুগে হ্যাঁ। যে সংসারে হাতে পাপী টাপী আবিয়ান ইউইলা, এহান উদ্ধার করানি সালে বুলিয়া মহাপ্রভু নিজে আইয়া, যোগে রাধা কৃষ্ণ যোগে আইয়া, আজি মহাপ্রভু অবতার অইলা নবদ্বীপে। সেই কারণে সেই তফাৎ কিত্তাও নাগই। ভাবর য়ারিহান, ভাবর য়ারিহান। তফাৎতে কিহান বুলতে, প্রভু আইয়া অবতার, অবতার অবতীর্ণ, অবতরী অবতীর্ণ। অবতারণের পরে কলিযুগর উদ্ধার করানিকা বুলিয়া নাম এহান অবহেলে একেবারে হাবিয়ে নেইগা নেইগা বুলে তা সেদে না করল। এই মহাপ্রভু সেই দ্বাপর লীলা আবাহন করিয়া এই কৃষ্ণ লীলা না জায়গাটা। আর পূর্ব ভাবর পরে। হ্যাঁ, পূর্ব ভাব, হ্যাঁ। দ্বাপর লীলা। আচ্ছা, ওখানে মাঝে আমার তো সূত্র ছাত্র তো তাতে হারপাসে না। দ্বাপর লীলা যদি মানে অনুরাগ ভাবি আছে। হানতে মি উতা হাবি শর্টকাট করিয়া না দিয়া, মি সূত্রলো নিয়া দিয়া, ও আনকা দ্বাপর লীলা দিয়ারগা। তবে ব্রজলীলাত হমার গিয়া নাই। ব্রজলীলা। ইশালপাগর ভাব যে স্বরূপ উহান পরিবর্তন করিয়ারতা, যে রাধা স্বরূপ করিয়ারতা না কিসা। নাই মে হৌ আর শ্রীবাস স্বরূপ উহান থারতা বুঝবে। পরিবর্তন কিত্তাও না। ভাবহান। ভাবহান, পরিবর্তন কিত্তাও না। এই মহাপ্রভু। এসাদে করে মহাপ্রভুর নাম প্রচার করে নকরল, মাঝে হরিদাসে মাতেরতা। প্রভু, এসাদে অনিয়মে যদি হরিনাম মানে, এসাদে পরিষ্কার লেরিকে লেখা আছে। বিতরণ করলে তো কলির জানতে পাপী টাপী তাক গুণ আছে, তে হাবিও বলে না। ওই দেখ। ওই মাতে, শুনে হে হরিদাস, এহান না পেলে গো। অবহেলে কলির যুগে নাম এহান নেকাগা। হাবি পাপী টাপী মুক্তি অকা। হায়। কুথা রবে তৈল মৎস্য নারী সঙ্গবাস, সামান্য সুখেতে তারা না করিবে আশ। এত বলি হরিদাসে দিল বুঝাইয়া, নিত্যানন্দ সঙ্গে পূর্ণচরণ নাম বিলাই। ভাবহান কিত্তাও নেই, মাকহান ভাবহান। দুহান কিত্তাও নেই। মহাপ্রভু তারে মি কৃষ্ণ, মি অবতার, তার নাম আছে। নেইগা কৃষ্ণ নাম, মধুর কৃষ্ণ নাম নেইগা, নেইগা। তে, অজা, আরাক এহানি মি আংকরি। যেহানি মি বৈষ্ণব আমার গিরিগিথানি অনেকটা হারপিতেও পারে, বা হারপানির ইচ্ছা থাইতেও পারে, বা মোর তরফেত্ত হারপানি মনাউরিতা যে ইশালপাগ যেবাকা হমার নাই। হ্যাঁ। পে ইশালপাগরাংতো বয়সে জেঠাগ যেবাকা প্রেমে হমার। হ্যাঁ, হ্যাঁ। পে আমি ইশালপাগ ঠেঙর ধুলি লরগা তাই। চরণ ধুলি। চরণ ধুলি। চরণ ধুলি মানে চরণ ধুলি লরগা। অন কোন বা ফালর লরগা? হ্যাঁ, হ্যাঁ। আজি বৈষ্ণব আগো আইয়া, প্রেমালিঙ্গ দেনা, আইয়া তা হতে ইয়া যায়। তার ভাবহানতে ব্রজর ভাবহান। তার ভাবহানতে নবদ্বীপর ভাবহান। দেখো আহের বৈষ্ণব আগো। আজি এতে প্রভুর পারিষদহান উবাসিব না। শ্রীবাস আছে কিতা আছে হাবি অঙ্গ প্রভুর পারিষদ হাবি উবা হেতা নাই। হ্যাঁ। কিন্তু তানুরাংতো বৈষ্ণব পূজার প্রভু আরাকউ জিঙে বুলিয়া মনে করে। ও হলো বৈষ্ণবে নেনার আগে তা আলিঙ্গন করিয়া প্রভুয়ে গ্রহণ করিয়া, সাদরে গ্রহণ করে। অর্থাৎ খুলা হইলে বারো ঠেঙর ধুলি না এনে হইতা খুলা, ঠেং না বলি, ঠেং খুলা না। দেখার প্রশ্ন না উঠে। ঠেং ওয়ান খুলা দেখার প্রশ্ন না উঠে। আচ্ছা। বৈষ্ণব বই আইছে ওখানে মাঝে। যেবাকা নাকি নিমাই গ্রহণ করাত গেলগা, তা সন্ন্যাস গ্রহণ করাত। ও সময় ভারতী গোস্বামী মাতেছিলতা। নিমাই, 50-এর ঊর্ধ্বে না হইলে এখন তোমার রাগের না হয় নিবৃত্তি। হাইহান গুরুদেব, কিন্তু ওহানা বেটি মি অপেক্ষা করো না আর তো। তো মোরা বেকাই সন্ন্যাস দেব না। দে বললো। ওহানা মাঝে মালতাকে, গুরুদেব, যার হয় তার 25 হোক হয়, যার হয় না তার 120 হোক হয় না। তার বৈষ্ণব বাবা প্রেমালিঙ্গনে তার গাও করতে, বয়সলো কোনো প্রশ্নই না উঠে। ছোট হোক, বড় হোক, প্রেমে উল্লাস হইয়া, ভাবাবেশে, প্রেমালিঙ্গনে। অজা যেবাকা খালি ভাবে হমানির আগে, হ্যাঁ। তুমি মোর আরাক হুরকাং প্রশ্ন আহান আছেতা। কৃষ্ণ, স্বয়ং কৃষ্ণই মাতেছেতা যে রাধাতে তার স্বয়ং অর্থে দেহাগত হংকরেছেগো নাই রাধারানীরে। হংকরানির পরে মাতেরতাই মি রাধারানীরে মি নিজেও চিনে নারুরি। হানতে অনেক পণ্ডিতে মাততারাতাই রাধারানীর য়ারিয়া তা হাবিগই দেনা নারতারা। অর্থাৎ কৃষ্ণরও জিঙে। হানতে রাধারানী খানি কৃষ্ণরাংতো স্তরহান খানি উস্তা না কিতা? না। শ্রীমতী রাধা, ও ভাবহানাত আমি না থাকি, বৈষ্ণবে ও ভাবহান নাই তারা। শ্রীমতী রাধা আমার প্রেমের গুরু, তার আনন্দ হ্লাদিনী শক্তি কৃষ্ণের, কোনো তফাৎ নেই। আচ্ছা। তেই যেবাকা বিচ্ছেদে থাইরি সময় না, কৃষ্ণ একদম ভাবে বিভোর পাগল একদম। পাগল। তা কিকখানো সংসারে হার না পার। ও ভালো, জিনিস আর না দেখলে প্রভু থা নারে। রাধাইও সাথে। থা নারে। আরো বাসকাহানর মাঝে সরল গরল খণ্ডন মম শিরসি মণ্ডন রাধে দেহি তব পদপল্লব উদার। এহান জয়দেব কবি করতে এহান অনাদি না যে গোবিন্দ কিসাদে শ্রীমতী রাধা চরণর মাঝে দত্ত বলে এহান শঙ্কাযুক্ত নাই করে গেলগা সময়হানর মাঝে নিজে প্রভু আয়া কলম্ব দিলা তাই করেছে আগো। শ্রীমতী রাধা 1 সেকেন্ড বিচ্ছেদ ছাড়া কৃষ্ণ থা নারে। ওয়ালো রাধাই আমার প্রেমের গুরু। চৈতন্য চরিতামৃত গ্রন্থে কৃষ্ণদাস, প্রেমের গুরু। অজা কৃষ্ণদাস, চৈতন্য মহাপ্রভুর শিক্ষাষ্টকম লেরিক উহান। হ্যাঁ। শিক্ষাষ্টকম বুলিয়া লেরিকহান যেহান মহাপ্রভু আকখান লেখেছিলেন। হ্যাঁ। উহানাত এ কথাহান উল্লেখ করেছে। হ্যাঁ। যুগায়িতং নিমেষেন চক্ষুষা প্রবিশায়িতং শূন্যায়িতং জগৎ সর্বং গোবিন্দ বিরহেন। মহাপ্রভু চৈতন্যদেবে মাতেরতা, হে বিধাতা, তি কিয়া মোরে নয়ন এগো দিলেতা? নয়ন এগো দেসত মাইতে টিপহানতে কিয়া দিলেতা? টিপে আর নাথলেইসতে। তে বিধাতা মি তোরে ধন্যবাদ দিলুস। টিপগো দেউরি পেইত, কৃষ্ণ বিরহ উরি পেইত মি জ্বলিয়া পড়ুরি। যুগ আহান যারগা। এরে রসে আহান চৈতন্য মহাপ্রভু নিজে মাতেছে। যুগায়িতং নিমেষেন চক্ষুষা প্রবিশায়িতং শূন্যায়িতং, রাধারানী যেসাদে ললিতারাং গিয়া, ললিতে কৃষ্ণ ছাড়া হইলু বৃন্দাবনে বুলিয়া যে বিলাপহান করেছে, ওহান মহাপ্রভু বিলাপ করেছে। ওরে তার শিক্ষাষ্টকমে আটহান শ্লোক লেখেছে উপরে। নয়নং গলদশ্রু ধারয়া, বদনং গদ্গদ রুদ্ধয়া গিরা, পুলকৈর্নিচিতং বপুঃ কদা তব নাম গ্রহণে ভবিষ্যতি। মোরে কিয়া বামুনগো বুলরাইতা, মোরে কিয়া অবতারগো বুলরাইতা, মি কিগো নাগই। মি কৃষ্ণ প্রেমের কাঙালিনীগো। মি কৃষ্ণর সালে আহির পানি বেলা নারুরি, মি পাষাণগো। এ কথাহান তা মাতেছে মহাপ্রভু। এহানে আমার আস্তা সংকীর্তনহানর রসান নাই। ওয়ালো গৌরাঙ্গ উদয় না করিয়া আমি কৃষ্ণলীলা কানা গম নেই। গৌরাঙ্গ উদয় ওহান করে দিয়ারতা কিয়া বুলে গৌরাঙ্গ মহাপ্রভু ব্রজগোপীর ভাবহান তাই একমাত্র আস্বাদন করেছেগো, তাই বিতরণ করেছেগো, তার এই মুখপাতে দিয়া করলে অপরাধ নাই। কারণ গৌরাঙ্গ ছাড়াতে কোনোগো সত্য যুগ এ রসেহান আস্বাদন না করেছে। অজা মোর ব্যাখ্যাহান অর্থা। গৌরাঙ্গ ছাড়াতে হান সত্য যুগে কোনোগো আস্বাদন না করেছি, ত্রেতা যুগেও না করেছি। আমার ভাগবতে মাতেরতা প্রভু তিন খুরুম কাঁদেছে। প্রভুর সেবার পাত্র কিন্তু নয়ন জল। নয়ন জল ছাড়া কৃষ্ণ মানে সেবা অনাই নারে। সত্য ত্রেতা দ্বাপর যুগে যজ্ঞ করেছি হাইহান। কিন্তু মহাপ্রভু আহানির পরে নয়ন জলে কৃষ্ণ সেবা। কোটি কোটি রেখা লক্ষ লক্ষ রূপা ইশালপা ডাক্তররাং বেলতারাতা উদা নয়ন জল। ওয়ালো ভাগবতে উল্লেখ করেছেতা কৃষ্ণ তিন খুরুম কাঁদেছে। 1 নম্বর কাতলতা ভক্তর কা বুলিয়া। কার? সুদামার যেবাকা কাটা বিঁধেছে ওহান দেখলো। সুদামাই যেবাকা, ভিখারি সুদামাই যেবাকা লাড্ডু, নয়ন জল লাড্ডু আনেছে ওহান দেখলো দিন ওহান নয়ন জল বেলিয়া কাঁদিয়া সুদামার চরণ সেবা করেছে। আরাক আহান কাঁদেছেতাই যেবাকা ভীষ্মদেব দৌ অইল উবাকা। হা, কোনো দোষ না করিয়া নিরপরাধী মানু আগো জিয়াজিপুতর কারণে তা ভুগলো ওহান দেখলো, বিপ্লবে কাতলো। 3 নম্বর কাতলতাই দেহি পাদ পল্লবমুদারম্। চন্দ্রাবলী কুঞ্জে গেছেগা বুলিয়া রাধাই যেবাকা মান করলো। উবাকা প্রভুয়ে এলাহান যে দেখবে দিলহান। তোমারও লাগিয়া রসতত্ত্ব লাগি গোকুলে আমার স্থিতি গো রাধে। কিয়া চন্দ্রাবলী কুঞ্জে গেছুগা বুলিয়া মান করবিতা? বৃন্দাবন এহান কার কা হংকরেছুগো? রাধাকুণ্ড, শ্যামকুণ্ড, গিরি গোবর্ধন তা কার কা হংকরেছুগো? এতাতে রাধে তোর কা বুলিয়া হঙকরেছু নাই। জগত এহানে মোর চরণ এহান বিচারতারা, মি তোর চরণহান বিচারাও। এহানে আস্তা ভজন এহানর রসহান নাই। অতএব অজা গিরকরে এবাকাতে মি বারো খানি লেরিক দেউরিগো হানতে মি আরো টটরা বেললু। অজারতা হুনি। এহানতে অজারাং মি মোরে শুদ্ধ সানা না আছে আংকরুরিতা। তে আমার হরেন্দ্র সিংহ গিরকে কি আমি ভালো ডাইরেক্ট অজার য়ারি হুনিক বুলি আমার য়ারি সময় নষ্ট না করিয়া। অজা আসি থাইতে আগেকার যে ইশালপা, মৌরজ আসি, কালাসেনা এগা আসি, যেতা আমার ডাঙর ডাঙর আসিলা, রামসিংহ অজা আসি। উতার এবার আমি তে না দেহেছি নাই। আমার বয়স অনাত যদি খানি মানি দেখলেও আমি তে ইয়াম হুকাং আছিলাং নাই। আমার ও অজালোকে দৌ গিরিগিথানি উতার বৈশিষ্ট্য, বিশেষ বিশেষ বৈশিষ্ট্য খানি আগ দুহান। যেমন আমার কালাসেনা অজার কিহান বৈশিষ্ট্য আহিল? যে অমাটিক যে আদর করানি, অমাটিক যে আদর পানা, গিরক অমাটিক নাং করানি, কিহান বৈশিষ্ট্য আসিলতা? কিন্তু আহান দুহান অজালোকে। নীল অজাগ আসি, চান্দ অজাগ আসি সম্বন্ধে হাঙ্কা টটরলে য়ারিতা খানি কদিক নে। হানতে রামসিংহ অজা গিরক ও দৌগো, রামসিংহ অজা, বাংলাদেশ। বলে নাই অজা, রাধে রাধে। ওর সরস্বতী গীতান আছে, তার কণ্ঠগত আছে ও। ডাঙর পণ্ডিত আগো। রামসিংহ অজা গিরক। কালাসেনা এগার গুণহান। তার রামসিংহ অজা এলাইতে, তার আনন্দ এতা মনহান একে প্রস্ফুটিত পরিষ্কার এতা এলা দেরগো, রামসিংহ অজা। কিয়া বুলতে, তার দেহগো শিবাসম, তার লীলাহান নিয়াম তার আয়ত্ত করিয়া হরিয়া এলা দের, তার মহত্ব গুণহান। পরে তার এলার জাত ছন্দ খানি আলাদা। রামসিংহ অজার। কালাসেনা এগার অবদান আলাদা কুংহা। মান সম্পূর্ণ গুরু কৃপা। কালাসেনা এগা। গোষ্ঠহান হাব্বি অজারে লড়িতারা নাই। কালাসেনা এগা গোষ্ঠহান দিলে, তা গেন্ডুয়া খেলাহান দিলে। আলাদা তার ও বৈশিষ্ট্য মানে আর কা হয়েছে নিয়া পারতাই এমন কোনো ইয়ে নেই। রাতে দৌয়া হবে, গন্ধর্ব অবতার আছে এটা। হরি বল, হরি বল। হরি বল। তা আমার রামসিংহ অজা, তার গুণহান এহান, তা মরিয়া গেলে চিরস্মরণীয়, তার এলার জাত ছন্দ তা আলাদা আছে। তানুর লগে আমার তানু খানি বেড়া গজ গজ ডাকবান পেঙার হইয়া, তার এলার জাত ছন্দ হাব্বি আলাদা, আলাদা আলাদা আছে। তার লগে খানি তিলনি। নিয়াম বড়ি, নিয়াম হবা। খানি ভাষার মাধুর্যহানও আলাদা আছে। হ্যাঁ, মাধুর্যহান আলাদা আছে। নীল অজাতে, অজা, নীল অজা। বারো ভাষাহান মাতানি হবাহান। কালাসেনা এগার গজে, তার গজে মাতে কুরানি। সংস্কৃত বুলিয়া আহান মাতানিও বলা। যে কোনো ভাষাহান দ, স, তালব্য শ, দন্ত্য স, ধ, এতা মাতানি এতা। চন্দ্রবিন্দু লাগে, এহান ভাষাহান মাতাহান কালাসেনা এগার গজে নেকুরানি। এহান মি এক কোনা গইয়া এলা দেউরি এহানর মাঝে, হিঙ্গারির মাঝে, কাছাড়ে হিঙ্গারি মান্ডাপগর মাঝে, ইয়ই মাতলো। আমার ভগতপুরর মণিরায় মাতলো। আমি কালাসেনা এগা আছে, রামসিংহ আছে, ইয়া সমাধান রাখা হইলাম বলতে, প্রস্রাব করে পদ্ম ফুলিল বললো। আজি ও গিরকও আছে ভগতপুরে। প্রত্যেক আমার চান্দ অজা। তা চান্দ অজা তা করপাক বুলিয়ার নেই। মালঠেপ কত মিলে করপাক। তার কোন না। ও, লেখা নেই। তার য়ারিক নামটা আছে, চান্দ অজা। খাতা নেই। এতা এলাই, তার অজার এতা এলাই, তার হাজে ঘর মাঝে এমন কথা আহান মাততো, এমন শব্দ আহান মাততো, এমন শ্লোক আহান মাততো, ইহান। আহান আচানক খান, মানে, এ গিরিগিথানি, এ জগতাই ইহান কল্পনা করে হারপা নারতারা যে এ গিরকর গুণ এহান, তার শক্তিহান। ও কথা মানে, নারবা আছে কোনো, ও কথা মানে, মালঠেপ কত করে উঠিয়া বেলা যায়। তার তাল তাঞ্জা মাথা চমৎকার, অপূর্ব। চান্দ অজা। বারো আমার নালিবাড়ির কালাদন অজা। কালাদন অজাই মোরে এমন শিক্ষাহান মরণর আগকালে দিয়া গেলগা, তা আজি হরি বল। মালঠেপত পাও। বাবু, তোর যাই বাগাত আছে না, তোর যাবো তো সাগরগো সমুদ্রগো না, তোর এটা না বাগাইতে হানতে। বা, ওহান বাগা দিং বুলিয়া বুলিয়া। আজি বাগাইলো তা হাব্বি হাই হান। ওটা দৌ। কুং চুটিগো। তা মনুষ্য রূপায় অবতার সেটা। কালাদন অজা, নালিবাড়ির। হ্যাঁ। সাগর সমুদ্র। কালাদন অজাই, পর্তানানে সা ধরিয়া লাহান দিতে, গোকুল থানা যায় মারলো, মি ডাকবো পারানি ডরাউরি বুললো। হই মা। অলইগার মালঠেপে। ওটা কিয়া বুলে মাংকরতে মাতা। এখন তালে হান বাড়ি কিয়া না কইয়া। এলাহান মাতা নমুনাহান মি কব ডাকবো পারানি হিন পাউরি বুললো। গোকুল থানার মতো ডাকুলা। আহা। বা ডাকুলাতা হাবি বাড়িলে না। গোকুল চান। গোকুল চানে মালঠেপর মাঝে ডাক ধরে মহাপ্রভু। আহা। অদ্বৈত প্রভু, অদ্বৈত প্রভু। তার মূর্তি অপরূপ। এতে মনুষ্য রূপী নাই, তাই আবে ঢৌ। ওকে যাবে ঢাকা। 12 বাই তা না। তা 12 বাই তাই, চন্দ্রমোহন দাই আর আমার রোদিরে, বলে গিয়ে। 12 বাই থাইগো না, আমি আইয়া 12 দিলাম, থাই থাই। হরি বল, হরি বল, হরি বল, রাধে রাধে। রাধে রাধে। গোবিন্দই আমার নাবে ঋতুই। রাধে রাধে। 12 বাই থাইগো না বললো। তুমি আইতে আমিও আইতাঙাই ওজা। এহান হাবিগর কপালে পিতারাহান নাগই হলে আছে পাস হওয়া। এহান BA MA pass করিয়া, শিক্ষা দীক্ষা করিয়া অরহান নাগই। এহান রাধারানীর কৃপাহান। হানতে ওজা, মি মে খানি হমেইলু, যে আমার সমাজে এবাকা কিহান আছে কর্মত যিতারাগা হাইহান। আমি তে সাধু সঙ্গ খানি পেইলাং হানতে রাধামোহনর গাঙর মানু নাই। এগোতে কালাদনর গাঙর মানু হানতে, গাঙর কৃপাহান আহেতা না। ওহান আমি অহংকার করিয়া মাতিয়ার। ওহানে রে সাধু সঙ্গ খানি পেইলাং হানতে মহাপ্রভুর পথে থক্ক আহে পড়লাঙ্গা। অনেক ডাঙর ডাঙর পণ্ডিত মহাপ্রভুর পথগত নেইয়া পথে মাং হইয়া গেলাগা, নাং নৌ দরিক। মিতে যেতা অক রাধামোহন জেঠাবাসীর কৃপায় মে নাম পদ লেরিক দেউরি ফের মহাপ্রভু হমা পড়িলগা। হে মোর ভাগ্যহান। হানতে অনেকগই রে লেরিকে, অনেকগই মাত্তারা, ফেসবুকও টটরতারা, মহাপ্রভু ভগবান নাগই, অবতারগ নাগই। অনেকগই অনাচার মিয়াঙ্গ বুলিতারা কিতা করতারা। হানতে আমি এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান, সমান সমান চিন্তামণি ধাম। চিন্তামণি ধাম। এহান কত বড় কয়লাহান দিতারাগো নাই। আরে এহান না দিয়া কর্ম করে পারতাঙাইতা? এই নবদ্বীপ, সেই বৃন্দাবন না দিয়া আমার ইমা বাবা উদ্ধার হইতাইতা? না সমাজহানে চলে পারতাঙাইতা? গৌরচন্দ্রিকাহান না দিয়া। গৌরচন্দ্রিকাহানাত গিয়া হে এই নবদ্বীপ, সেই বৃন্দাবন নাই। রাগো যেগো দিয়ার, তাই দিত না তো না। এগো মি হারপাসু মতে এগো সামবেদীয় রাগগো। এগো চৈতন্য মহাপ্রভুরে মূর্তি পাল করতারাগো, মোরে এহান ভুল আছে না শুদ্ধ আছে ওজাই মাততেই। মি যেহান ভাবেসুহান। তে এরে রাগ গলে ছয় রাগ, 36 রাগিনী দিরাই ধরাইতা হে। এতাতে মূর্তি পাল করতারাতা নাই হাবিরে। এতাতে যে ফালুহানাত বইতারাতা ওই মে মহন্ত নাই। এতাতে মে ব্রজগোপী তাই ফালু তাই মহন্ত ইলা। আর এহান সম্বন্ধে ওজা গিরকে এলা ছুটিছ ওজা, ওজাতে এলা পদ আমার আমার তা বই আর এহান বেলে গেলে তা। পড়ুয়া গোয়ানি আইলুতা। এরে আমার কৃষ্ণ লীলাহানর মাঝে, এলা দিয়ারহানর মাঝে গৌরচন্দ্রিকাহান না দিয়া আমি শ্রাদ্ধ কীর্তন এহান অকরে পারিয়ারতা না নারিয়ারতা বুলিয়া প্রশ্ন। নারিয়ার। হানতে এহান সম্বন্ধে মে উরে এই নবদ্বীপ সেই বৃন্দাবন ওহান পড়ুয়া দুগো ওয়ানে দেসু হানতে। ওজাই অকরা গতে এলা খালি হুনকে ভারতর বিভিন্ন জাগাত্ত মানু আইলা চানাত। তো পিছেদে বারো, ও নাই, এরে নবদ্বীপর আগেকার ওজা লোকের খানি তালান মিলিয়া দিয়া দি। হানতে অমুক এসাদে দিল, ও, আমার মৌল যায় এসাদে দিল। এরে এলাহান। এরে সেই বৃন্দাবন এলাহান। আমার পিছে এলাহান না। ও, যাই খানি বাই না টরিও। রামসিংহ দাদু করে গিরো করে। ও, রামসিংহর এলাহান। হানতে এরে মহাপ্রভুরে আমি ভাবকান্তি বিলাসলো করিয়ার নাই। এর আমি লেরিক দিতে হাবেসা মাতিয়ার। মিনিয়াম না টটরে। ওজাই এরে ভাবকান্তি বিলাস, রাধার তিন বাঞ্ছা পুরানি কথা হাবি তুমি ধরাইও নাই। এহানর গছাত পড়ুয়া দুগো জবরদস্ত জ্ঞানে দেসু নাই। পদ আহ দুগো দিয়া দেনে মহাপ্রভুর অবতারর গজে। আই শর্ট করে মাতে দে। শর্ট করে দিয়া দে। এলাহান দিত দেব। হইল কলিকালে জীব নিস্তারিতে কৃষ্ণ পূর্ণ অবতারী। আহা। শচী গর্ভে ক্ষীরাম্বোধি উদয় নদিয়া গিরি। রাধিকা নিগূঢ় প্রেম ভাবকান্তি ধারী। দ্বাপরেতে রাধা কৃষ্ণ দুই হৃদয় ধরি। হরি বল। ব্রজেতে বিলাস কৈল সঙ্গে রাধা প্যারী। ইহ কলিযুগে জীব উদ্ধারিতে হরি। একা যুগল অবতীর্ণ হল নবদ্বীপ পুরী। সেই বৃন্দাবন এই নবদ্বীপ। অনুপম ধাম নবদ্বীপ নাম সেই বৃন্দাবন এই নবদ্বীপ। সেই বৃন্দাবন। বৌদি, অনুপম ধাম নবদ্বীপ নাম, সেই বৃন্দাবন এই নবদ্বীপ। সেই বৃন্দাবন, শুদ্ধ বৃন্দাবন। হরি বল, হরি বল। এই নবদ্বীপ, গুপ্ত বৃন্দাবন। গুপ্ত বৃন্দাবন সমান সমান চিন্তামণি ধাম। সেই বৃন্দাবন এই নবদ্বীপ। ব্রজপুরী বংশীধারী, এখন দে দণ্ডধারী। এ রাধারি হরি বল। রাধারি শুধিবা লাগি নবদ্বীপে গেল গো। সেই বৃন্দাবন এই নবদ্বীপ। মাখন চোরা কপির পরা, কপির পরা, ভঙ্গিমা গোপনে রাখে। ত্রিভঙ্গ ভঙ্গিমা গোপনে রাখে। কাঁচা সোনা নদেতে আসি। এ অনুপম ধাম, এ অনুপম ধাম, নবদ্বীপ নাম, সেই বৃন্দাবন, এই নবদ্বীপ। সেই বৃন্দাবনে গোপীর খেলা, এই নবদ্বীপে ভক্তের মেলা, ভক্তের মেলা। সমান সমান চিন্তামণি ধাম। সেই বৃন্দাবন, এই নবদ্বীপ। বৈষ্ণব গিরিগিথানি, এবাকা আমি পরিষ্কার অইলাং, অজা গিরকে যে এলাহান দিল, এহানাত সেই বৃন্দাবন, এই নবদ্বীপ আখ্যান, এহানরে কৃষ্ণদাস কবিরাজ গোস্বামী মাতেছেহান, শ্রীরাধায়াঃ প্রণয়মহিমা কীদৃশো বা নৈর্বিভেতি, যেনাদ্ভুতমধুরিমা কীদৃশো বা মদীয়ঃ। সখ্যং চৈষ্য তদনুভবতঃ কীদৃশং বেতি লুভাৎ, তদ্ভাবাঢ্যসমজনি শচীগর্ভসিন্ধুঃ। শচীগর্ভে চৈতন্য মহাপ্রভু ভাবকান্তি বিলাস এহানর কা বুলিয়া, রাধার তিন বাঞ্ছা পূরণ করানির কা বুলিয়া আহেছে। এহান আমারতা কোনো সন্দেহ নেই। আমি বরং চৈতন্য মহাপ্রভু সেই ব্রজেন্দ্রনন্দন কৃষ্ণগো, দ্বারকার কৃষ্ণগো নাগই। কুরুক্ষেত্রর কৃষ্ণগো নাগই, নন্দ যশোদার কৃষ্ণ যেগো উদুখলে যশোদাই বাদেছিলি, উগই আমার ভজনহান, উগই আমার হাবিতা। সেই মাধুর্য রসে গোপী প্রেম উহানর কাই তা আহেসেগো। এহান অজা গিরকর এলাহানলো আমি সমস্ত মণিপুরী সমাজত যেতারাং সন্দেহ আছে, তানুরে আমি এহান অজাগাছি থাইতে তানুর কথালো আমি ফুকরে দিয়ারতা। কিহান এলাহান দিলাং? বৃন্দাবনের যেই গোপীতাই আজি মহন্ত ইয়া আছে। আমি লেরিক দিতেও এহান প্রচার করিয়ার। তো আজি তিন বানসার এলাহান। পদা দিক নেই। ইগাই অজাই না হিমপেইস তানু দিতাই। ইমা করা দিয়া দে। বৈষ্ণবর শ্রীচরণে মি ভক্তি কাত করিয়া। তিন বানসা। মহাজনে প্রভু অবতার অনার আগে। পূর্বে ব্রজের প্রকট বিলাসং পশ্যামি রূপং প্রকট বিরামং। ইত্থন্তনদ্দা যুবতী মনোজ্ঞং হেমভুজৈবং প্রিয় গৌরচন্দ্র। গোলোকেতে নাহি যে যে লীলার বিস্তার। হরি বল। সেই সে লীলা করিমু যাতে বড় চমৎকার। হরি বল। মো বিষয়ে গোপীগণের উপপতি ভাবে। আহা। যোগ মায়া করিবেন আপন প্রভাবে। অবা। আমিও না জানি তাহা, না জানে গোপীগণ। আহা। দুহান রূপে গুণে দুহান নিত্য হরে মন। হরি বল। হ্লাদিনীর সার প্রেম, প্রেম সার ভাব। ভাবের পরমাকাষ্ঠা নাম মহাভাব। মহাভাব স্বরূপা শ্রী রাধা ঠাকুরানী। সর্বগুণ খনি কৃষ্ণকান্তা শিরোমণি। তিন বানসারকা পরকীয়া ভাবে অতি রসর উল্লাস। ব্রজ বিনা ইহার অন্যত্র নাহি বাস। আহা। ব্রজবধূগণের এই ভাব নিরবধি, তার মধ্যে শ্রীরাধার ভাবের অবধি। প্রৌঢ় নির্মল ভাব প্রেম সর্বোত্তম। শ্রীকৃষ্ণের মাধুর্য রস আস্বাদ কারণ। অতএব সেই ভাব অঙ্গীকার করি সাধিলেন নিজ বাঞ্ছা আপনি শ্রী গৌর হরি। তিন বানসা। এবাকাতে ওজার নিয়াম হিনকরানি। কতি সময়? বেলা অইল পেলো। কতি সময় অইলতা? আমারে হুদ্দা এহান হুদ্দা। 5:30। ওজা, আমি মোরাং খানি ক্লিয়ার না হেতা জিনিস এহান। তিন তালাহান দিয়া হদিয়া পরে গোষ্ঠে যারাইগা নাই। তিন তালার আগাতে নৌ যারাইগা নাই। না, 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 না। আচ্ছা, তিন তাল এহান কিহান? মি খানি জোয়ার পাকা মি ওয়ার পিন। তিন তাল এহান কিহান বুলতা না? হায়, হায়। সত্য, ত্রেতা, দ্বাপর, কলি। ওহো। নর পিতন কলি যুগানে অর্পণ করলো। হাব্বি তিনহান আহ্বান করিয়া না মহাপ্রভু। আহা। তাইলে তে মহাপ্রভুরে বাদ দিলে তে কোনো নাম মানেই না, ওই না। তিন তাল মানে তিন, কৃষ্ণ লীলা কীর্তনে গিয়া না রে। তিন তাল মানে সত্য, ত্রেতা, দ্বাপর। তো দ্বাপর কলি যুগাইয়া। হ্যাঁ। সত্য, ত্রেতা, দ্বাপর। আচ্ছা, তিন তালহান যেবাকা দিতারাতা হে, এতা আমি হারপেইল জাগা নেই নাই। উবাকা কিয়া প্রেমে হমানি না ধরাইতা? উবাকা কিয়া প্রেমে হমানি না ধরাইতা? কিয়া ইয়া করে? কিতালে ইয়া করে? ইয়া করে। মেলহানাত না করে তা। ও, মেলহানাত মহাপ্রভুর মেলহান। হ্যাঁ, দে। মেলহানাত হমানি, কোনো অসুবিধা নেই। অর্থাৎ রাগ করিয়া বেরিকাঠা রাগ নির্ণয় দিয়া হলি। হ্যাঁ, হ্যাঁ। বেরিকাঠা না দে, কৃষ্ণাঙ্গ নিরূপণ করতে লাগে। আচ্ছা, মেল উহানতে কিহান থা? হারপেইক বুলিয়া মানু মেলহানতে কিহান? মেলহান কিহান? ওটা বৈষ্ণবে হাব্বি হারপেইতারা, ওটা মি সাধারণ হয়, কিতা মাত। নাই, নাই, ওজাই যে মাততেই পার, হাব্বি হারপেইতা, আমি নগণ্য, কিত্তাও হার না পাউরি, বিদ্যা বুদ্ধি নেই। এহান ওজা, এবাকা পেয়া, উড়া আগরতলা, বাংলাদেশ, ত্রিপুরা, হাব্বিয়ে দেখতারাও কিন্তু। এবাকা ওজারে এহান হুদ্দা আমি বহিতা না গো। ওরে আমার জামেলার কুকিলেশ্বর, প্রহ্লাদ, ব্রজকান্ত, ব্রজগোপাল, উরে কমলপুরে গেছিলে। হয়, হয়। উতা হাব্বি আইলা। এহান ভবিষ্যৎ মানুষ সেইতা এহান। এহান কোনো মি হারপানিকা মাতুরি আনা হয়। ওজার শ্রীমুখেত্ত আমি মাতিয়ার হানতে, ওজাই আমারে সমর্থন করলে আর খানি বড়িয়ক বুলিয়া করিয়ার হান। হয়, হয়। এরে মেল এহানতে সত্য, দ্বাপর যুগরে, কলি যুগরে মিলা ধরাই হান নাই। না কিতা? তিন তালা নে বলো। গৌরচন্দ্র যদি মেলহান দিয়ার, হ্যাঁ। মেল এহানে অর্থাৎ ওজা সে মার গুরুমুখে হুনলাম, মাত, মাত। শিক্ষা, মেল এহান শম্ভুহান বুললা। ওহো। অর্থাৎ গৌরাঙ্গ মহাপ্রভু, গৌরচন্দ্র দিলেও মহাপ্রভু শম্ভুহান। আহা। মেলহান না হমাই না করে, এমন কোনো কথা নেই। আহা। প্রেমালিঙ্গ হাব্বিতা করে পারতা। এ বেরিকাঠান দেনার দিয়া দিলে হাব্বিও হমানিয়া করে, high, high, high. বুঝলু মি মেল এহান মানে রাসহানর ভঙ্গিহান। হ্যাঁ, ও ভঙ্গি। মেলহানে ভঙ্গিহান একখান হই। একখান। রাসহানরে ভঙ্গিহান বুলতারা, ইশালপাই বারো মেলহান বুলতারা। মেলহান বুলতারা। হ্যাঁ, উহানতে, প্রত্যেক জায়গায় জায়গায় মেল উহানতে যেমন আলিঙ্গন, উহান ভঙ্গিহান লম করিয়া হদিয়া, পতি অঙ্গে আবরণ, রাধায় অঙ্গে আবরণ, উসাদে দিতারা উসাদে। কৃপা পেইতারা। আনতে, এহানর মাঝে ইয়ারি আহান। পইলা বেরিকাঠ দিয়া হদিয়া, যেবাকা নাকি, দিয়া হদিয়া হমিতারা আগে হমাই না করে রে হা। কৃষ্ণ নিরূপণ করানির মাঝে, এত তো তাই আমি খুলিয়া মাতা না তো আনতে সজ্জন জ্ঞানী গুণী পণ্ডিত গিরি গিথানি শাস্ত্রজ্ঞ আছি, তারও মাথা পাতে। হায়। ইশালপা ওরা কি বুদ্ধি আহান আছে, কি জ্ঞান আহান আছে। হায়, হায়। গুরু কি আন যৎকিঞ্চিৎ তাহানি তাম করোসি মি, যেহানি হারপাসু হানা পাসু মাতুরিয়া মাথা যাবে। হায়, হায়। বেরিকাঠ এহানাত আসলে হাব্বি যে তিলইতারা নাই, ও তিও আসত্তা, তিও আসত্তা বুলে তিলইতারা। হায়, হায়, হায়। তীর্থযাত্রা না হাবি তিলইতারা নাই, তানু না তিলসি, এর আগে আমি বারো হমা নোয়ারিয়ার। হায়। ওহানলো পূর্ণ শম্ভুহান যেবাকা ইতে আমি আনসনান বুলা যেহান দিয়া, পূর্ণ শম্ভুহান। হ্যাঁ। লীলাহানর মাঝে দ্বাপর লীলা দিয়া হরিয়া। হ্যাঁ, হ্যাঁ। উপি হমাই না করে, কুঙ্গু উপি, ওহান উবাই বেলা না করে। হায়। বইয়া ইতি। রাতিকা শয্যাকে সুতলে যেবাকা নাকি রাধাকৃষ্ণ একাসন হইতাইগা। যুগল হইতারাগা। ও সময় হানা তো কোনো আগো বাইরে থেকে প্রণাম করতে হয়। হায়। ইশালপা ওই উঠে আলাদা নানা করে। হ্যাঁ। ঠিক আছে, ঠিক আছে। মাধুর্য প্রেম ভক্তি আর হায়। রতি ওজা হিনপিল। ও, সাউনে বৈঠাউরি দুজনে বেশভূষণ করু সাজ। সেবা পোড়া সখী গণ দুজন সেবর বুঝিয়াছ বয়সব কাজ। এহান লম করিয়া হদিয়া, সিং করে একাসন হইতাই হনা মাঝে রে। জয় যুগল কিশোরী আরতি করি গাও বৈষ্ণব সুতাগিরি হাব্বি সুতা নদী হবে, ভক্তি করে কাজ করে কথা আনি মাথা নেই। খাইতারা হান অন্তরে নামিয়ে হিন আছে। হায়, হায়, হায়। মহাজনে কথা গেছে, কথা মহাজন হান তো আলাদা হান করতারা হানতে। ওখানে বৈষ্ণবে বিবেচনা করে, জ্ঞানী গুণীজন বিবেচনা করে। হায়, হায়, হায়। হ্যালো, এবাকা। এলা হান যুগলা তিয়াং করিয়া হতে ব্রজগোপী মাতিতা। জয় রাধে কৃষ্ণ প্রাণ মোর যুগল কিশোর। কহুনি গতি নাহি আর। শ্রীকৃষ্ণ চৈতন্য প্রভু দাসে দাসের অনুদাস নরোত্তম সেবা মাগে সেবা অভিলাষ। দুগুলা টেন এ সময় কেন করতে, এ সারা দিবালি রাত করলে অপরাধ আছে বলে। হানতে ওজা আমার তাতে বাক্কা ডিল করলাং, শেষ গুরুত্বপূর্ণ হাইবা, এহান মোরে হানলম করে দেউরি তরে। কারণ মোরে হান ডাঙর প্রশ্নহান আহেতা। এবাকা আস্তা কর্ম এহানলম করলাং করি। মি অমর ওজা করে পাসিলু কাটাবাড়িত। তার ওয়াং করলু, তা সঠিকভাবে প্রশ্নগ মাহি করের বেজান, হানতে মিও প্রশ্ন আহান করিয়া বইলু তা তারে। সভা অহানাত বেজান প্রশ্ন করের হানতে, মিও বহে পড়েছু হানতে। মোরাঙও প্রশ্ন আহান উদয় অইলতা। হানতে মি আং করলু তা, নিত্যানন্দ নিয়ে কীর্তন শুরু করে, নরোত্তমে কেন মঞ্জুরি সেবা দিয়েছ? এই তত্ত্ব আমি জানিতে চাই বুলু, হানতে তা বেজান প্রশ্ন করের হানতে। হ্যাঁ। এ ডাঙর প্রশ্ন আহান ওজা। আমি কর্মহান করিয়ার তা নিত্যানন্দরেলো। কিন্তু ও নিত্যানন্দগর জাগা অহানাত নরোত্তমরাং বারো আমি মঞ্জুরিও দিয়া দিয়ার। এহান মি বিসাতে বিসাতে অর্থহান নিকালাসু। মোর তাতে এহান সম্বন্ধে ব্যাখ্যা করলে প্রায় ঘন্টা আহান যিতই গিয়া। এহান কিন্তু মি আমার ইশালপারাংত হিকতে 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 গিয়া কাটাবাড়ির মাঝে এহান করলাও পেট, মিতে মনা দিয়া হুনরিও নাই, মোর মুরগ স্ট্রাইক করলো। মনে অর 5-6 রাতি না ঘুমজিয়া অর্থহান নিকাললু আতা। কতি হিমপিয়া। নমিতে নরোত্তমরাং দিলাগা। অমররে আংকরলু, মাতে নারলো। মি পিছেদে তারে মাতেইলু। নরোত্তম ইলতাই মহাপ্রভুর ভাবদেহাগো। ভাবদেহাগো হানতে নরোত্তমরে নিত্যানন্দরে খেইকরানি অহান অপরাধ আহান। অকরাগ দিল নিত্যানন্দ, নিত্যানন্দতে চৈতন্য মহাপ্রভুর এরে ফিসেতে তা হাবি নিত্যানন্দ নাই। চৈতন্যরে নিত্যানন্দত্ত খেইকরানি অহান অপরাধ, নিত্যানন্দরাংত নরোত্তমরে খেইকরানি অপরাধ। অর্থ এহান ওজা উল্টা খানি মোরতা ব্যাখ্যাহান। নরোত্তমর ভাবহান আলাদা ভাবহান। কার লগে মাতে হাই তুলনা নাওর। নরোত্তম। নিত্যানন্দ প্রভু, তে মহাপ্রভুর সমর কোনো ভেদ মানা না করে। না করে, হ্যাঁ। গুরু কৃষ্ণ বৈষ্ণবে কইছিল ভেদ মানাই না করে। হাই, হাই। আচ্ছা, নিত্যানন্দ প্রভুরে ইয়ইতে নরোত্তমে। নরোত্তমেতে অন্তরে যে হাবি ভক্তিকা দেহ মন প্রাণ হাবি তারাঙে কাজ করেছে না। হাই, হাই। আচ্ছা, ইমে দর্শকে খানি পারা জিনিস আহান হারপানি মনেইতাই এবাকাতে আমার সমাজে আমার ঠারলো এলা দেনা বুলিয়া চলেছে না। হ্যাঁ, এহান সম্বন্ধে। আমার তা, আমার ইশালপার নারগো হবা না, শব্দর মাধুর্য ওহান থানা। থানা। ওহান হইলে আমার তা দেনা ইয়া করে, ওহান আমি হুদ্দালা যেমন উদাহরণ আখান, লাইন আখান দিয়া রে। এই অজায় রে যেহান খারাক্কা মাতলে তা হে। আমার ঠারলো, আমার ঠারলো এলা। কিন্তু মি এবাকা। আমার ঠারলো এলা দিলে কিয়া নুঙেই, তা নুঙেই না, তা ব্রজবুলিলো, বাংলালো দিলে কিয়া নুঙেই অর? না, না, নুঙেই অর আমার ঠারলো, উপযুক্ত শব্দ। হাই, ওহান অজা, হাই, অজাই মাতক, অজারাংত হুনি। আমার ঠারে হানতে, আমার উপযুক্ত ডক্টরেট পাসি, যেতা জ্ঞানী গুণী আছে, ভাষা জ্ঞান যেতা আছে, ওতাই হংকরলে তো কেন না করতে যায়, ইয়া করে। হ্যাঁ, হ্যাঁ। এই মাথার আনোরে মি আদর করে মুরগত করে যেতা থানা লাগতই না। হাই, হাই। না বললে তো না চলতই না, মোর সমাজ হানতে। হ্যাঁ। আমি ওই সমাজ হানতে প্রথমে না, হাই, ইয়া। হানতে মি অধম আগো দিয়া নারলু বুলে যে আর এক অজা আগো দিয়া নারতে এমন কোনো কথা নেই। হ্যাঁ। আর এক সুসরে গারে আগো আর দিয়া পারতাই, হাবিও দিয়া পারতাই। হ্যাঁ। দেখা। কিন্তু এহান মি অনুরোধ করুরি আর যেতা নাকি লেখক, আমার ঠারলো যেতা শব্দ ব্রহ্ম নিকালে। ওতা ও গিরিগিথানি তারা মাধুর্য। হ্যাঁ, হ্যাঁ। কঙালানি, ও শব্দটা বিচারিয়া তার খানি ইয়ে করে দরকার। হয়, হয়। আর কোনো কোনো ক্ষেত্রে গিয়া কৃষ্ণরে আঙারালো তুলনা করেছে। হরিবল, হরিবল। কোন করেও যায়। ও মাঝে হিঙ্গালার মাঝে লাইতে মাল্লাতা। ও, আর সারাদিন আন দিলালা, তা হুনিয়া মোরতা কিহান আহান করলো বুলে বৈষ্ণব হয় মাতলো তা। পত্র উদাহরণ দিতে কৃষ্ণরে তরঙ্গে হানতে আঙারাগর লগে তা তুলনা করলো, তো হিসাব দিল তা। কৃষ্ণ রঙার মহাজন তা। কিতা বুলে মাতেছে? নবজলধর বর্ণ। মেঘেরও বিজুলি কেন্দ্র, বিজুলি খেলে বুলে। হ্যাঁ। শ্রীমতী রাধার সোনার অঙ্গ, হুনা রং এহান, এহানরও জাতি এতা কৃষ্ণ ধর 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 করর। হায়। নীলমণি কান্তি জিনে সোনার মণি কান্তি জিনে দৃষ্টান্তহান। তোমারে কনক, তোমারে কনক লতা যেমন জোড়া লৌরে নীলমণি কান্তি জিনে। শব্দ ব্রহ্ম। হ্যাঁ। এহান আমার ঠারলো হঙকরতে মোটে কি সাধারণ হইতে নাই তুই না। হবা জ্ঞানী গুণী ডক্টর পাসি, হবা জ্ঞানী গুণী ভাষা জ্ঞান, আমার ঠারর সম্বন্ধে জ্ঞান আছে। ও গিরিগিথানি তাই হঙকরে রে, কেন করতে যায়, ইয়া করে। যেমন মাধুর্য আছে শব্দ, ওই মাতেদে লাইন আকা। হ্যাঁ, কাকা দেখি। এসাদে রাতিকার সজ্জাকে মহাজনে করে হিতা হানতে, লেরিক আমার পণ্ডিত গিরিগিথানি, হাব্বি হারপিতারা। লেরিক চেইতারা হানতে। শ্রীমতী রাধা কৃষ্ণর মিলনকালে ধরি পুচ্ছ কলসে। ধরি পুচ্ছ কলসে, নাগর সুখে। কত কঠিন আছে, এহান মাতিয়া আহান। ধরি পুচ্ছ কলসে নাগর সুখে। আমার ঠারলো মাতিয়া আহান। ভালো মাতিয়া। ওরে হাঙ্কা মাতেলে সাদে। এহানতে লেখক গড়িয়ার এহান দিয়াইলে আর না। ইশালপা ওই আমার ভাষালো এলা দিলে কিহান নুংসি নারতা। নুংসি অর মাধুর্য। মাধুর্যহান কমরতা হাঙ্কান মাতিলে সারে মাতেদে। না, না, এলাহান যেমন মাধুর্য আছে শব্দ, এলা যেমন উদাহরণ। বারো বাকা অতিরঞ্জিত করিয়া আমার পচা ওজা গিরকগো। পয়লা আমার ঠারে হানতে তানু। পচা ওজা, গরি ওজা, ওই তো বারো বিক্রমপুরর সেনারুক ওজাগো, বারো কৈলাসহরর কার্তিক দা, এতাই দিলা তা নাই, এতাই তানু পয়লা আমার ঠারে আনা করলা। এদিকে গোকুল কীর্তনীয়া ওজা দৌ গিরকগো আগে আমার ঠারলো ভবিষ্যৎবাণী করিয়া গেছেগা, ওটা তো আলাদা ইয়ারি নাই। আজি অক্ষর অক্ষর ফলে। আনতে কঙালা নি ভাষা। কঙালা করে মাতে পারা নি। কঙালা না। কঙালা না। যেমন আনে। কঙালা না লাগতই যেমন, ওরে যেমন আহান, ওজাইও হাদির দল নাই আমার। ওহান, এরা যেতা শিল্পী, কোনাক কইতে তাম করে এটা। হুদ্দা ওজা ওরাং তাম করে জাতহান সঞ্চরণ তুললু বুলিয়া দিলেগা নাই কি মাধ্যম করে। নারগো হওয়া না, মাধুর্যতাও থানা। অর্থাৎ রিফাইন, রিফাইন করানি। হায়, হায়। হায়, হায়। ওজা pay. Doctor পাসু বুলে তাই মি ডক্টর পেলু, মি উপাধিহান পেলু গো, যোগ পেলু গো বুলে বইয়া থাইলে না, এটা বহুত চেষ্টা করে। ওজা পে তারা কইয়ার ইয়ান আছে, যদি মঞ্জুরি ভজন হার না পেইতারা। ইশালপা এলা আতে লমিতে এতে মঞ্জুরি অত পড়তারা না। যে মানুগো মঞ্জুরি হার না পাসে, যে মানুগো মহাপ্রভুরে না চিনেসে, স্বয়গ হে না চিনেসে, পঞ্চতত্ত্ব না চিনেসে, শিবাসঙ্গ না চিনেসে, কুনর বাবক, নাম বাবক, খম ফাম ফাম, উগো এলা লেখলে খাট্টইতা। বৈষ্ণবর জাঙর দুলি বুলিয়া দেখে দেখুন আমি দেহে শুনায়। জাঙর দুলি বুলেতে জাংতে, জাঙর দুলিতে কিসাদে বৈষ্ণবরতা? বৈষ্ণবতাতে গোপী নাগই। গোপীতা হে বৈষ্ণব অইয়া লাগো নাই। হ্যাঁ। তাইলে গোপীতাতে জাঙর দুলিতে কিসাদে থাইতইতা? পদ রেণু। বৈষ্ণব চরণ রেণু ভূষণ করিয়া তনু যাহা হইতে হয় অনুভব, মার্জন হয় ভজন সাধু সঙ্গে অনুক্ষণ। তাহলে বৈষ্ণব চরণ দুলিও না বুলে তা। চরণ দুলি তো লুকরিয়া। বৈষ্ণব চরণ রেণু, রেণুতে কারাং ব্রজগোপীরাং থান নাই। ও স্তর ওয়ানাত গিয়া বলন্তিগতে থানা লাগতই নাই। মি বারে বারে মাতুরিতা বলন্তিগ অধীর সিংহই কাঙাল অধীরে কাদের বুলে মি এলা ওয়ান ইয়া করতু নাই। কাঙাল চন্দ্রমোহনে কাদের বুলে ইয়া করতু নাই। জীবনে একাদশীও না করলে সাধন ভজনও হার না পিলাগই যদি মি কবিগ বুলিয়া লেখে দিয়া। মি অমুকগ কবিগ বুলেতে না অইতই নাই। কবিগ অনার আগে বৈষ্ণবগ অনা লাগতই নাই। কারণ তাতে বৈষ্ণব পদাবলী নাই। বৈষ্ণব সাহিত্য, বৈষ্ণব পদাবলী আমার ইশালপাতে চণ্ডীদাস, বিদ্যাপতি, রজক চণ্ডীদাস, বিদ্যাপতি, তানুর এলাও তাহে ওজাগাছে ধরাইগো নাই। জয়দেব কবি আইর এলা নাই। হাতে জয়দেব কবির জীবনীহান পাকরতা। চণ্ডীদাসর জীবনীহান পাকর। বিদ্যাপতির জীবনী পাকর। নীলজার এলা দেখিয়া না বুলতাঙাইতা। নীলজাতে ঔ মার্গে ওজাতাল করিয়া লেখেছে। হাতে ছয় গোসাই হার নাপার মানু এলা লেখলাম ইয়া করতাঙাইতা। মিতে নাও ইয়া করুরি। আমার ঠারর এলা ইলে মতা লেখকগ লাগতই। লেখকগো হত্তুমৌ সাধন ভজন করেছে না না করেছে। মি নাঙহান না ধরি মাস্টার আগর মাতুরিতা। হ্যাঁ। সৌ শিক্ষিত জ্ঞানী মানুগো, শিক্ষা শব্দব্রহ্মের অর্থ হারপারগো। হ্যাঁ। প্রসাদা গিরকে, ও গিরক, ও তো এলাহান করিয়া গেছে, বাসকর মাঝে, বিপ্রলব্ধর মাঝে। হ্যাঁ। হুনো মাঝি তোমারে মাতুরি। ভাষাহান ইহান লক্ষ্য করে। আশা না থুয়া মোর তো পাউরি। হুনো মাঝি আশা না থুইলু একুল সেকুল নাইলু। আশাকে রাধা জনম মাঙকরিলু। হুনো। লমইল, লমইল। এরে পদবী হাত দিবি, দিবান রাজা মাথা নিয়া করবে। কিন্তু বিপ্রলব্ধর মাঝে বাসকহানর মাঝে কা হংকরেছে এলাহান। এরে এক পদ মাথা থাকি হ্যাঁ। তুমি হাবি এহান করিও, রাধা মি মইলে না পুরিও। শ্রী গোবিন্দ আইলে সেবা যত্ন করো, রাধা দুঃখর কথা তারাং না মাতিও। হুনো মাঝি, পূর্ব জন্মে মি কি পাপ কইলু, এ তরি বুড়িয়া থাইলু। হান্তে ও লেখক গিরকগরে, রাইটারগরে, দইয়া গেলে, ওজা ঔগরে মি ভক্তি করুরি, এবং তার অনুগাইয়া, যেতা বাকা এলাহান করিয়া, এলাহান সুরেশচন্দ্র তো এটা। এরে পদগে শ্রী গোবিন্দ আইলে সেবা যত্ন থইও। রাধা দুঃখর কথা না মাতা, তা খাঁটি বাসক বিপ্রলব্ধর কথা। এতা দিবান রাজা মাতানি না। হান্তে মানতে বৈষ্ণব যে হাবি সমান নেই, না হাবি তো ভাব সমান নেই। নাই। এলাহান ভাব এহান হারপেইতারা বৈষ্ণব গিরি তাদের দুঃখ করে মাতারা তো না। এহান রাতিকার বাসকর কাম করো সালা, হান্তে পদ ঠিক না করে মাতারা। ও মাস্টার ওজা গিরকরে মি মাতুরিতা। কে গারে পদ গিরি মাতারতা, না মাতি, তাই গিরি এলাই তো মাতুরিতা। এ পদ গিরি না মাতি, অন্য লাহান হাবি হান্তে বাসকহান অনুরাগহান জানেগা। হারপানি লাগতই। দিবালীলা অনুরাগর কথা। রাতিকার বাসকর বিপ্রলব্ধর কথা, হাবি কথা। হবিতে মরতো পিতো জ্বলিয়া মরিয়া মি মরুরিয়া পানি করিয়া এতাই আর কি। হান্তে অন্তর্ধানর পরে, হ্যাঁ। কৃষ্ণ অন্তর্ধানর পরে রাধাই দুঃখ ইয়া মাতিরিহান। হ্যাঁ, মাতিরি। এহানতে আমার গোষ্ঠলীলাত আমি মাতি। অন্তর্যাম না। হ্যাঁ, অন্তর্ধান। কৃষ্ণ বিচ্ছেদ ইয়া আছে, তে, হ্যাঁ, দেহা না পেইলে হানা অনুরাগ করেরিহান, বাসকে, কুঞ্জর মাঝে বুলিয়া। অলংকার শাস্ত্রতে মি ওজা পাকরে শুনাই। হ্যাঁ। এহান মি খানিক টটরা দিয়া দিং। হ্যাঁ, দে। অলংকার শাস্ত্র তাতে আমি পাকরলাংতা। হ্যাঁ। বিশ্বনাথ কবিরাজর অলংকার শাস্ত্র আনার আমি এতা হাবি পাকরে এতা। সম্ভোগ রস বারো বিপ্রলম্ভ রস, দুহান। শৃঙ্গার রস এহান দুই ভাগে বিভক্ত। আহান অইলতাই সম্ভোগ শৃঙ্গার, আর আহান অইলতাই বিপ্রলম্ভ শৃঙ্গার। সম্ভোগ শৃঙ্গার উহানাত মিলন অইতই, বিপ্রলম্ভ শৃঙ্গারে বিচ্ছেদ অইতই। শৃঙ্গার রস দুহান। বিচ্ছেদর এলাহান অইলতাই বিপ্রলম্ভ শৃঙ্গার রস উহান বিচ্ছেদর এলাহান। বারো আমারতা ওরে সম্ভোগহান বুলতারা তাই। হ্যাঁ। সম্ভোগ মানে মিলন। যে রসহানে মিলা পারের উহানর নাং সম্ভোগ রস। যে রসহানে কারের উহানরে বিপ্রলম্ভ শৃঙ্গার রস। আতে শৃঙ্গার রস ছাড়াতে কৃষ্ণ সেবা নঅর নাই। মাধুর্য রস যেহান ফুটিয়া উঠেছে উহান বিপ্রলম্ভ শৃঙ্গারে মাধুর্য রস ফুটা হেতা। ওরে অন্তর্ধানর এলা নেইতা, উতা বিপ্রলম্ভ শৃঙ্গার রসর এলা। এবাকা যেহান না পুরিও রাধা মরে এহান ও বিপ্রলম্ভ শৃঙ্গারর হান। এহানর মাঝে চন্দ্রাবলীর কুঞ্জেতে দিনে হেগে হেগাতা নাই, রাতিতে না গেছে নাই। হ্যাঁ। কিন্তু এলাহান চন্দ্রাবলীর বিচ্ছেদর রূপিত দেনা ইয়া করে। মি কতিহান মাতে নারুরি, মোর রসালো মাতুরিতা। হ্যাঁ। না পুরিও রাধা মোরে, না ভাসিও যমুনার জলে, এহান চন্দ্রাবলীরে মাতেছে। হায়ানা হায়ান মাতে নারতো। কুম্বাকা, এহানর গজে মি লেরিক দিলে আধা ঘন্টা আন দিতইগা। মিতে লেরিক উলা আনতে, তার সঙ্গে আনতে, ঔরে চন্দ্রাবলীরে দীক্ষা দিল তাই। হ্যাঁ। ওদা তাই এলা দেছ না না দেছ? রাধারানীয়ে চন্দ্রাবলীরে হাতে এরে, এতাতে রস এতাতে, ওজা সে লাখিহান দিলাই কুড়ি, আমারে রাতি ঘুম বাগে দরাই। আমি বারো তা পণ্ডিতে বারো নিকালাত নুকুলিয়ার তা না। নিকালতে নিকালতে ঔরে রাধারানীয়ে চন্দ্রাবলীরে দীক্ষা দেছে আনিক পেইলু আতা। উপেইত ঔরে গুরুদক্ষিণা দে বুলল উপেইত। না, এ যুগে গুরুদক্ষিণা নানতৌ, কলিযুগে নিত্যানন্দ ইয়া তি আয়া, নামের ধ্বজ আগে করি, পাছে চলে গৌর হরি। তো আজি আমি ওজাগিরকরে নিয়ামপারা প্রতাপগড়ে আমার মণিগ, এবাকাতে আমি সূর্যগ বুলিয়ারগ। কারণ কালাধন ওজা ইরাং পাকরলেও তো আমি কোনা কইয়া দেখলাম, হুনারে মামা আছি। মিতে হরেন্দ্র মাস্টারর নাতিয়ক নাই, হুনামর। হুনারে মামা আছি, এলা দিলা, কালাসেনা আমার উরে মরিলার এক্স আর্মি আগো আছিল। বিশাম্বর এতা তুমি জোড়াহান আটলাইতা। বনমালী ওজারাং পাকরলাইতা আমি দেহিয়ার। হ্যাঁ, আমার বাবাও তাম করলো। গোবিন্দ কাকা আগো। গোবিন্দ আগো। নেইল পারে বাকা। দৌল, দৌল। দৌল। এতা বিনিয়াতি মে তি থাইলে নাই। গতিকে আমিতে ওজাই যে কোনো আনার এলা দর বুলে পাগলে আজার গাও। আর ওজাই যে বাকা জাবুরিয়া দরুয়ান হাবি গই দেনার তারা। জাবুরানি আনা হেতা না। ওজাই যে বাকা লাহান দর উপেইত আমি কাদে পারিয়ার তা কিয়া বুলে, ওজাই কাদে পারো। ওজাই যে বাকা নাসি জেঠাবার মালকর উপে এলা দিলে তাই। কাদে কাদে কোনাক সবে তাই হমিয়ার তা কিয়া বুলে। যে কাদিতে পারে, সে কাদাইতে পারে। এলার ভিতরে ওজাই হমারুহান, আমি হারপা পারিয়ার। এহানে আমি চেয়ার হান। আপুনি আছিল। হ্যাঁ, হ্যাঁ, হানতে আমি বারো আজি বহুদিন যাবত তাও দূরেই থার, আইতে তা তাও কিতা হান ইয়া মিলন পলাং হানতে। কালি রাতি চিন্তা করলাং তা, হ্যাঁ, আমি ওজাগিরকর স্মৃতি আহান থনা লাগতই। যেসাদেউ দর্শন আহান করিগা। ওজার লগে আজি, মি ওজার লগে বয়েসু হানতে, ওজারে বারো মাপ চাউরি, দৌগর লগে বয়েসু। হানতে আমি সাহিত্য সভা বা যে কোনো সময় ডাঙর কোয়া রাখো, আমি সম্বর্ধনা হান দেনার প্রস্তাব নেসিগা, ডিসেম্বরে দে। ওজারে বার্তন করতাম, আজিকারে হান্তি মে, ওতে মে বাবা আহিল লগর গো, বাপক দেখা করাতা আসি, উসাদে আমি, মানে হঠাৎ তো আসি হান। এহান আজি ভারত বাংলার বহু মানুষ আছে, তারা কমেন্ট করতারা। আমি ওজাগিরকরে হাবিয়ান আখরুম বারো কোটি কোটি ভক্তি কাত করিয়ার। ওজা আমার দৌগ, কালাসেনা ওজারে আমি কোনা কইয়া দেছিলাম, হান্না পানির সময়, কিন্তু ওজারে তা আজি দেহিয়ার নাই। ওজা আমারে আশীর্বাদ করিস, যাহাতে আমিও নামর পথে থাইয়া, আমিও মে জিজ্ঞা। এহান মাতিয়া আমি বিদায় নেরগা। হরিধ্বনি আহান করিক। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহান থপালাং। রাধে রাধে। আমারে রে বহক সবে খজার। নিয়াম পারা সেবা করলো আমারে। হ্যাঁ, কে সেবা করতারা তাই পিতারা। আমার নাম, আমি ভজি রাধা। রাধে রাধে। হ্যাঁ? রাধাই আমার প্রেমের গুরু। আজি পুণ্য আমার বহক সবে তা ওজারে সেবা করতারা আছে কি? গিরিগিথানি হল্লমইতে হাতে জয়দেব কবি কৃপা না পেয়া পদ্মাবতী পাশে। কে কে বলে দেখো ফেশন দই তারা ওই হারপা হারপি। মিউ দা লেরিক দেউরি ওর ফেশন মতে মাটি মনা সার হইল হানতে। ইশাল বা ওর ফেশন কতিহান মনা সার হইল। এতা ওজার সেবা করে পারেসি, ওজার বহক পারেসি হান। কত বড় পুণ্য। গিরিগিথানি ওজা কইমে ফেশমে তা হাবি বেলাতে থাইব নাই। এতা হাবি বহক লোকে এতাই হাবি এরে। আমার এ বহক সবে গো। তানুরে আনন্দ ইয়া সেবা করে। এইগার ফেশমে তাতে মে হবা করে দো থাই ভাই। আমিও দা বয়া লেরিক দিয়ারে তার তাও কত হিম্পি তারা হানতে। ওয়াল্লো আমি দেহিয়ার তা শাস্ত্র আনার দেখলাম তা। জয়দেব কবি লেখলো, দর্শন পেল তা পদ্মাবতী। আমার ওজার জেঠা পুতক, নাঙ কি নাম? অনুপ, অনুপ সিনহা। অনুপ সিনহা, ওজারে নিয়াম পারা আদর করিয়া থসি। ওজার এ মহান সূর্যগ আমার প্রতাপগড়র। প্রতাপগড়ও জানা ওই সমগ্র সমাজ। সেবা করতে তার লগে লক্ষ্মীকান্ত সমানভাবে সেবা করে। রাধে, রাধে, রাধে। লক্ষ্মীকান্ত বোধহয় কুমো সেবা করো, চিনি। এরে, এরে লক্ষ্মীকান্ত জিপুতর সমান সেবা করার গো। বারো বাইরে থাই আর রবি, নাম তালাবি করে। রবি, রবি, রবি। নাম তালাবি করে। ওজার লবইতে আহান মাতিক নে, মোর লেরিক দেনা আহান অর্থা। হ্যাঁ। মোর মানে কিতা দে লৌদের বুলতারা হানতে, মোর লেরিক দেনা আহান অর্থা। যেতা মাত পদা, মাতা যেতা মি হারপেই, হার হই। কিয়ান মাতু? মোর লেরিক দেনা আহান অর্থা। ও, হানতে হাব্বিও হবা করে তারা হানতে এগিরকর লেরিক দেনা হানতে মোর হানতে কেন বেমুলো পহন করছে। হায়। আনন্দ তুমি তা দিলে আনন্দ পাউরি। হায়, হায়, ওজার মুঙে লেরিক দিয়া আমি নিয়াম পারা হারৌ অইয়া। রসতত্ত্বর বারো আনখানি। জয় রাধে, রাধে রাধে। রাধে। রাধে রাধে।